मानम हित्वा प्रियो भवति क्रोधम हित्वा न शोचनी कामं हित्वार्थवान् भवति लोभं हित्वा सुखी भवेत् लोभं हित्वा सुखी भवेत् मानं हित्वा प्रियो भवति प्रियो भवति प्रियो भवति प्रेम स्वरूपులారా embodiments of love మానవుని యందు అహంకారం ఉండినంత వరకు ఎట్టి గౌరవమును తాను పొందలేడు so long there is ego in man he will never receive any respect అహంకారమే మానవుని అతపతనము గావిస్తున్నది it's only the ego that will ruin him ఏనాడు మానవుని నుండి ఈ అహంకారం నిర్మూలమవును ఆనాడే ప్రజలు తనను అమితంగా ప్రేమిస్తారు the day he is free from this ego he will be respected and honored by people ప్రపంచం యొక్క ప్రేమను పొందవలనన్న మానవుని యందు ప్రధాన శత్రువైనటువంటి ఈ అహంకారమును మొదలు నిర్మూలము గావించాలి in order to be loved by everybody he should kill the ego in him పిల్లలకు చాలా చక్కగా తెలుసు ఫుట్బాల్ ఆడుతుంటారు children know pretty well they play football game ఈ ఫుట్బాల్ నందు గాలి ఉండినంత వరకు కూడాను అటువైపున వారు ఇటువైపున వారు కాళ్ళతో తంతుంటారు so long there is air in the football it receives kicks from both the sides of the teams ఏనాడు ఈ ఫుట్బాల్ నందు గాలి వెలువడను వెలుపల వెళ్ళును అప్పుడే ఈ ఫుట్బాల్ ను చేతికి అందుకుంటారు the day when the football is deflated then only it will be lifted by the hands ee football nandunnatundi gaaliye ahankaram the air in the football is ego ee ahankaram undinanta varaku kudanu itarla yokka dabbalu taru bharinchaka tappadu so long he is egoistic he cannot refrain from receiving kicks from all ade vidhamugane manavuni yandu అహంకారం నిండి ఉన్నంత వరకు కూడాను ఇతనికి ప్రపంచం యొక్క అనుభూతులు కాని లేక ఆప్యాయత కాని ప్రేమ కాని అందుకోలేడు సో లాంగ్ హి హస్ గాట్ ఈగో ఇన్ హిమ్ హి కెనాట్ హావ్ ఎనీ ఎక్స్‌పీరియన్సెస్ హి కెనాట్ విన్ ది అఫెక్షన్ ఆఫ్ పీపుల్ కనుక ప్రపంచం యొక్క మన్ననను పొందవలనన్న మొట్టమొదట అహంకారం నిర్మూలం చేయాలి in order to be respected he must kill his ego inka rendavadi krodham hitva nasochani inka rendava shatruvu krodham the second enemy is anger ee krodham manavuni yandu undinanta varaku kudanu ataniki dukkham tappinadi kaadu so long there is anger in him he cannot be free from misery ఇది ఒక భయంకరమైనటువంటి అగ్నిజ్వాలలతో కూడి ఉంటది is a terrific fire in him కనుకనే దీనిని క్రోధాగ్ని అని కూడాను ఒక పేరు therefore it is called fire of anger ఈ అగ్ని ఉండినంత వరకు కూడాను ఇతనికి శాంతి అనేటువంటి ఒక ఆనందము తనకు లభించదు so long there is this fire of anger he cannot enjoy bliss కనుకనే మానవుడు దుఃఖము నుండి నిర్మూలం కావాలన్న విముక్తి కావాలన్న మొట్టమొదటి మానవుని యందున్నటువంటి క్రోధాన్ని దూరం చేసుకోవాలి in order to attain liberation he should be free from misery ఈ క్రోధమే మానవుని అనేక విధములుగా కూడాను
తాను హీనుని గావించుతున్నది. It's only this anger that will ruin him. మానవత్వాన్ని నిర్మూలము చేయుచున్నది. It kills the human quality. కోపము కలిగిన వానికి ఏ పనియు ఫలింపకుండు. The one with anger will now be successful in any of the tasks. యగ్గును గలుగును. He'd have problems. తన కలిమి భంగపుచ్చును. He loses his wealth. తనకును గల గౌరవము దగ్ధము చేయును. It'll put on fire all his respect. తన వారలకు ఎడచేయును. He'll be away from his near and dear. తనకు కోపము వలన సర్వము చెడుగును. Therefore he fails in all of his attempts out of anger. కనుక మానవత్వములో ఈనాడు సర్వత్రాన్ని కోల్పోవుటకు ఈ అహంకారము క్రోధములే మహాశత్రువులుగా ఉంటున్నాయి. For this total loss, it's only the ego and the anger that are responsible. ఇంకా మూడవ శత్రువు మానవునియందు నకసిక పర్యంతము ఆపాద మస్తకములకు కూడాను వ్యాపించి ఉంటుండాది. The third enemy is spread from top to toe. కామం హిత్వా కామం హిత్వార్థవాన్ భవతి అనగా కోరికలు అనేటువంటిది మానవుని యందు తీరేటువంటిది కాదు. The desires cannot be fulfilled totally. జీవితమంతయు కూడాను కోరికల చేతనే నిండి ఉంటున్నది. The whole life is full of desires. ఒక్కడ తీరిన తక్షణమే మరి 10 కోరికలు అభివృద్ధి అవుతుంటాయి. The satisfaction of one desire would lead to many to follow. మానవుని యొక్క జీవితమే కోరికల యొక్క మూట. The life is the bundle of desires. ఈ కోరికలను తృప్తిపరచుకునేటువంటి మానవ జగత్తులో కానరాడు. There's none here in this world who had their desires satisfied fully. కోరికలు ఉండినంత వరకు కూడాను వీనికి ఏ అభిష్టం కూడాను నెరవేరదు. So long he has got the desire, he cannot be satisfied. ఏ పదార్థం కూడాను వీనికి చేజిక్కదు. He cannot have anything. కనుక మొట్టమొదట ఈ కోరికలను అదుపులో పెట్టుకోవాలి. Therefore he must have ceiling on desire. ఏనాడు ఈ మానవుడు తన కోరికలను అదుపులో పెట్టుకొను అప్పుడు తన యొక్క సర్వ సంకల్పము కూడాను సిద్ధింపజేస్తుంది. The moment he exercises check on his desire, he can have his plans executed. సర్వ సంపదలు కూడాను అతనికి చేకూరుతాయి. He will be successful in all. కోరికలు ఉండినంత వరకు కూడాను తన యందు ఉన్నటువంటి సంపత్తి కూడాను కోల్పోతాడు. So long their desire, the existing wealth is lost. ఇది మూడవ శత్రువు మానవులకు. This is the third enemy to mankind. ఇంకా నాలుగవది ఒకటి ఉంటుంది. Then there's fourth one. ఇది ఏ లోభం. That is greed. Lobham hitva sukhi bhavet. Ee lobham enaadu ee manavu nundi veravunu aanaade itaniki sukhamu. He will be happy if only he is free from greed. Ee lobhattu manavuni yandu undinanta varaku kudanu తనకి ఎట్టి సుఖము కాని ఉండదు. సో లాంగ్ హిస్ మైజర్లీ హి కెన్ నెవర్ బి హ్యాపీ. శారీర మానసిక ఆధ్యాత్మిక సుఖము ఇతనికి దూరమైపోతాడు. హి విల్ బి ఫార్ ఆఫ్ ఫ్రమ్ ద బాడీ ఫిజికల్ మెంటల్ హ్యాపీ. ఈ లోభత్వమును ఒక కుక్కకు పోల్చుకున్నారు. దిస్ గ్రీడ్ ఇస్ కంపేర్డ్ టు దట్ ఆఫ్ ఎ డాగ్. తాను అనుభవించడు పరులకు అందించడు. ఇట్ నైదర్ ఎంజాయ్స్ నార్ షేర్స్. పశువులు గడ్డి తింటాయి. The cows graze grass. అట్టి గడ్డి బావు పైన కూర్చున్నటువంటి కుక్క పశువులను రానివదు తాను ఈ గడ్డి తినదు. ద డాగ్ దట్ సిట్స్ ఆన్ ది హీప్ ఆఫ్ గ్రాస్ నైదర్ పార్టేక్స్ నార్ అలౌస్ అదర్ టు షేర్. అదే విధంగానే ఈ లోభి అనేటువంటి వాడు తాను భుజించడు పరులకు అందించడు. ద మైజర్లీ మ్యాన్ డజంట్ ఎంజాయ్ నార్ అలౌస్. ఈ లోభిని చూస్తే లోకమంతా కూడాను హీనంగా భావిస్తాయి. ఎ మైజర్ ఇస్ కన్సిడర్డ్ ఎ మీన్ వన్ బై ఆల్. కనుకనే లోభము ఉండినంత వరకు కూడాను ఇతనికి సుఖమనేటువంటిది కలలో కూడాను ఉండదు. సో లాంగ్ హిస్ మైజర్లీ హీ కెనాట్ డ్రీమ్ ఆఫ్ హ్యాపీనెస్. కనుక ప్రతి మానవుని ఎంత కూడాను ఈ అహంకారము సో లాంగ్ ది ఈగో ఈ నాలుగు గుణములైనటువంటి యొక్క ఈ గుణములు తూర్పు చేసుకున్నప్పుడే మానవుడు సుఖశాంతిని పొందగలడు. ఇఫ్ ఓన్లీ హిస్ ఫ్రీ ఫ్రమ్ ఆల్ దిస్ ఫోర్ ఎనిమీస్ హీ కెన్ బి హ్యాపీ. మొట్టమొదటిది అహంకారము, రెండవది క్రోధము, మూడవది కామము, నాలుగవది లోభము. ద ఫస్ట్ వన్ ఇస్ ఈగో, ద నెక్స్ట్ వన్ ఇస్ యాంగర్, ద థర్డ్ వన్ డిజైర్, ద ఫోర్త్ వన్ మైజర్లీనెస్. నిజముగా మానవుని యందు ఈ నాలుగు కూడాను ఉండవలసినటువంటివి కాదు. దీస్ ఆర్ నాట్ ది ఫోర్ నేచురల్ క్వాలిటీస్ ఇన్ మ్యాన్. మానవుడు సాక్షాత్ దైవ స్వరూపమే. మ్యాన్ ఇస్ ది ఎంబోడిమెంట్ ఆఫ్ గాడ్. సృష్టి అనగా తన యొక్క సంకల్ప స్వరూపమే సృష్టి. క్రియేషన్ ఇస్ ది మానిఫెస్టేషన్ ఆఫ్ హిస్ థాట్. ఈ సంకల్పమునకే ప్రకృతి అని పేరు. దిస్ థాట్ ఇస్ కాల్డ్ నేచర్. ప్రకృతి యందు ఆవిర్భవించినటువంటి ప్రతి మానవుడు కూడాను
భగవత్ సంకల్పములే ఉంటుండాలి. దేర్ఫోర్ ద వన్ ఆఫ్ నేచర్ షుడ్ హావ్ డివైన్ థాట్స్. భగవత్ దివ్యమైనటువంటి సంకల్పమును లోకములకు ప్రచరించే నిమిత్తమై మూర్తి భవించినటువంటి వాడే మానవుడు. మ్యాన్ ఇస్ ద వన్ హూ షుడ్ మానిఫెస్ట్ ద డివైన్ థాట్ టు ది ఎంటైర్ నేచర్. మానవుని యొక్క హృదయము పాల కేంద్రము క్షీర సాగరముగా ఉండవలసినటువంటి హృదయము ఈ మానవుని హృదయము. హ్యూమన్ హార్ట్ షుడ్ బి వన్ లైక్ దట్ ఆఫ్ ఓషన్ ఆఫ్ మిల్క్. పాల కేంద్రము క్షీర సాగరముగా ఉండవలసినటువంటి మానవుని హృదయములో ఈనాడు ఈ నాలుగు ద్వేషములు కూడాను ఆవరించి ఉంటున్నాయి. దట్ ఓషన్ ఆఫ్ మిల్క్ ఇస్ ఫుల్ ఆఫ్ దీస్ ఎనిమీస్ నౌ. ప్రాచీన ఋషులందరూ కూడాను ఈ హృదయాన్ని పాల సముద్రముగా పోల్చుకొని విష్ణువు పాల సముద్రంలో పవళించినటువంటి వాడని ఆరాధించేటువంటి వారు. ద ఏన్షియన్స్ కంపేర్డ్ హ్యూమన్ హార్ట్ విత్ దట్ ఆఫ్ ఓషన్ ఆఫ్ మిల్క్ అండ్ ఫెల్ దట్ విష్ణు వాస్ రిక్లైనింగ్ ఆన్ ఇట్. చిర సాగర శయన నను ఓ చిర సాగర శయన అని వర్ణించేటువంటి వారు ఆనాటి ఋషులు. ఏన్షియంట్ రిషీస్ ప్రైజ్డ్ గాడ్ యాస్ ద వన్ హూ రిక్లైన్స్ ఇన్ చిర సాగర మిల్క్. వాట్స్ దిస్? ఈ ప్రపంచంలో ఈ చిర సాగరం అనేది ఉన్నదా? Is there an ocean of milk in this world? ఈ లౌకిక ప్రపంచమనందు భౌతిక ప్రపంచమనందు ఈ యొక్క కార్తికమైనటువంటి తత్వం నందు ఈ చిర సాగరం మనకు ఏనాడు కూడా కనిపించదు. Today in this physical world you don't find any ocean of milk anywhere. కానీ ఉన్నది ఆ చిర సాగరం. Yes, it exists. ఎక్కడ? Where? ప్రతి మానవుని యొక్క హృదయమే చిర సాగరము. Every human heart is the ocean of milk. ఈ హృదయం నందే శ్రీమన్ నారాయణుడు శయనించి ఉంటున్నాడు. It's only in this heart God reclines. కనుకనే భగవంతుని హృదయవాసి అని కూడాను మరొక రీతిగా వర్ణిస్తూ వచ్చారు. So God also is described as the one indweller in heart. హృదయం కూడాను భగవంతుని మందిరమే. Every human heart is the temple of God. అట్టి భగవంతుడు ఉండేటువంటి ఈ చిరసాగరం నందు ఈ దుర్గుణములు అనేటువంటి యొక్క మకర తిమింగలాలు ప్రవేశించకూడదు. In that human heart which is the ocean of milk, the center of God should not give scope for variety. కనుకనే ఈ నాడు కలి ప్రభావము చేత ప్రతి మానవుని హృదయం నందు కూడాను రాగ ద్వేషం అనేటువంటి మకర తిమింగలము చేరటం చేతనే ఇది క్షీర సాగరము కాక క్షార సాగరంగా మారిపోయింది. Therefore in this Kali age the ocean of milk is full of anger and hatred and jealousy. Therefore it has become one of poison. క్షార సాగరము సాల్టీ. ఇట్ ఇస్ వన్ ఆఫ్ సాల్ట్ సెలైన్. ఇలాంటి క్షార సాగరమును ఈనాడు మనకు మనమే మనం అభివృద్ధి గావించుకుంటున్నాము. ది సాల్టీ ఓషన్ ఇస్ ద వన్ ఆఫ్ అవర్ ఓన్ మేకింగ్. పవిత్రమైనటువంటి హృదయం క్షీర సాగరంగా ఉండవలసినటువంటిది. ఈ క్షీర సాగరం పైన భగవంతుడు పవళించవలసినటువంటిది. ఇన్ ఫ్యాక్ట్ ది ఓషన్ ఆఫ్ మిల్క్ ఇస్ సీక్రెట్ గివింగ్ ప్లేస్ ఫర్ గాడ్ టు రిక్లైన్. కనుకనే ఈనాడు క్షార సాగరంగా మారిపోవడం చేతనే ఎవరు కూడాను దానిని ముట్టలేకుండా పోతున్నారు, గోర లేకుండా పోతున్నారు. Now as it's full of salt, no one would ever touch nor taste. మద్రాసుకు బొంబాయికి చాలా సమీపంలోనే ఉంటుండాది గొప్ప సముద్రము. Mighty ocean is very close to Bombay. ఎవరైనా ఒక చుక్కైనా త్రాగగలుగుతున్నారా? Can anyone drink a drop? కారణం ఏమిటి? What's the reason? ఆ నీటి యొక్క రుచి కేవలము ఉప్పుతో కూడినటువంటిది. Because it's the taste is saltish. కాన మనలో ఈ దుర్గుణమును ప్రవేశించడం చేతనే ఇది క్షీర సాగరము క్షార సాగరంగా మారిపోతున్నాయి. బికాస్ ఆఫ్ దిస్ బ్యాడ్ క్వాలిటీస్ ది ఓషన్ ఆఫ్ మిల్క్ హస్ టు బికమ్ ద ఓషన్ ఆఫ్ సాల్ట్. అందువల్లే ప్రాచీన ఋషులంతా కూడాను ఆగమానాం దేవతాః గమనాం రాక్షసాః అని ప్రార్థించేటువంటి వారు. అనగా ఆగమానాం దేవతాః, ఓ దేవతలారా మాలో ప్రవేశించండి, మాలో ప్రవేశించండి అని ప్రార్థించారు. The ancient used to pray, oh gods enter into us. ఆగమానాం రాక్షసాః, రాక్షసాః, ఓ రాక్షసులారా మా నుండి మీరు వెలువడిపోండి, వెలువడిపోండి అని ప్రార్థించారు. Leave our body, that they used to pray that way. ఈ దేవతలంటే ఎవరు? Who are gods here? సద్గుణములు, సదాచారములు, సత్ప్రవర్తన, సదా చింతన, ఇవియే దేవతలు. ఇలాంటి దేవతలను లోపల పంపించేటువంటి వారు. They pray to the gods that stand for good behavior, good conduct and good thinking, that they should enter into them. దుర్గుణము
దురాలోచన, దుష్ప్రవర్తన, దుశ్చింతన అనేటువంటి రాక్షసులను బయట పంపేటువంటి వారు. They used to pray that the demon should leave their body, that stands for the bad thinking, bad quality, bad behavior. నిత్య జీవితంలో ప్రతి వ్యక్తి కూడాను అనుభవించవలసినటువంటి ఒక చక్కని ఉదాహరణము. It's a good example that everyone should experience in daily life. మనము మంచిని భుజిస్తున్నాము కానీ చెడ్డని భుజించము. We partake only good, never bad. మంచిని భుజించి చెడ్డను వదులుతున్నాం. We eat good things and leave out bad. ఒక ఫలమును భుజించి మలమును విసర్జిస్తున్నాము. We partake fruit and give out the rest. అప్పుడే మనకు ఆరోగ్యం చేకూరుతుంది. Then only you'll be healthy. నిజముగా ఈ చెడ్డను మనం బయట వదలకుండినా మనం మంచిని భుజించలేము. If the bad matter is not excreted, you cannot partake. ఈ మంచి లోపల చేరడానికి కొన్న అవకాశం లేదు. There is no scope to have good in you. కొంతనే మొట్టమొదటి చెడ్డని విసర్జించినప్పుడే మంచిని మనం భుజించడానికి వీలవుతుంది. So we should give up the bad, then only you can partake good. ఇది నిత్య జీవితంలో ప్రతి వ్యక్తి కూడా ఉండినటువంటి అనుభవము. This is our daily experience. కానీ దురదృష్టవశాత్తు ఈనాడు మలమును భుజిస్తున్నారు, ఫలమును విసర్జిస్తున్నారు. Today unfortunately they partake the dirty matter and excrete the fruit. అనగా చెడ్డను మాత్రమే లోపల తీసుకుంటున్నారు, మంచిని వదులుతున్నారు. Meaning they receive bad and leave out the good. కనుకనే ఈనాడు జగత్తునందు అన్ని రంగములు యందు కూడాను అన్ని మార్గములు యందు కూడాను చాలా దుఃఖము, విచారము, అశాంతి. Therefore in this world in all fields you find restlessness and misery. ఈ అశాంతికి కారణం ఏంటి? What is the reason behind this? What is the reason for misery? దేనిని లోపల చేర్చుకోవాలో దాన్ని చేర్చుకోవటం లేదు. We don't take it what is needed. దేనిని వదలవాలనో దానిని వదలటం లేదు. We don't give up what is we are supposed to. కనుకనే మనం ఈ దుఃఖములకు, అశాంతికి గురి అవుతున్నాము. Therefore we are miserable and restless. కనుక సద్గుణములను లోపల చేర్చుకోవాలి. Therefore let's have good qualities. సద్భావములను లోపల చేర్చుకోవాలి. Let's have good thoughts. దుర్భావములను, దుర్గుణములను బయట వదలాలి. Let us give up the bad behavior and bad thoughts. కానీ తన యొక్క దోషమును తాను సరైనటువంటి రీతిలో గుర్తించి వర్తించుకోలేకపోవటం చేతనే మానవుడు అనేక విధముల అజ్ఞానమునకు గురి అయిపోయి దుఃఖమునకు పాల్పడుతున్నాడు. As he does not discover, identify his own weaknesses and also bad qualities, he is ignorant and therefore miserable. ఈ దుఃఖములు, ఈ కష్టములు, ఈ బాధలు భగవంతుడు ఇస్తున్నాడా? The misery and the worry and the anxiety are the gifts of God. కాదు కాదు. No. నీలో ఉండినటువంటి ఒక దుర్గుణములు, మంచి భావములే నీ సుఖదుఖాన్ని అందిస్తున్నాయి. It's only good thoughts and bad thoughts in you. They give you the good and bad in turn. ఈ విత్తును నాటుదువో అట్టి మొక్కలే, అట్టి ఫలములే లభిస్తుంటాది. As is the seed, so is the fruit. కనుక విత్తనములో ఉంటుంది దీని యొక్క మంచి చెడ్డలు. The good and bad lie in the seed. అనగా మానవుని యొక్క సంకల్పములు చెడు అయినప్పుడు మనకు అన్ని చెడ్డనే వెంటాడుతుంటాది. When thoughts are bad, every bad will follow you. మన మనసు లోపల మంచి కలిగినప్పుడు అన్ని మనకు మంచియే లభిస్తుంటాయి. If you entertain good thoughts, you will have good things in turn. కానీ ఈ సత్యాన్ని గుర్తించుకోలేనటువంటి యొక్క అమాయకులు భగవంతుని విమర్శిస్తుంటారు. But there are innocent people who do not understand this truth. భగవంతుడా, ఎందుకు నీ కష్టముల పాలు చేస్తున్నావు? God is responsible for the trouble. ఎందుకు నన్ను ఇంత దుఃఖంలో ముంచుతున్నావు? Why is it that you ఎందుకు ఇంత అశాంతిని అనుభవిస్తున్నావు? Why has you made me restless? ఇది భగవంతుడు ఏనాడు అందించటం కాదు. They are not from God anyway. భగవంతుడు సాక్షిభూతుడు. God is witness. కర్మ ఫలప్రదాత. He gives you the result of your actions. నీ చేసిన దాన్ని అందిస్తుంటాడు. He gives you the consequence of your actions. కష్టములకు, దుఃఖములకు తాను ఏ మాత్రము బాధ్యుడు కాడు. He is not responsible for your worries and problems. వేసుకుందురు మీరు విషమిత్తు ఫలములు. You have sown the seed of poison. ఆసింతురు నేడు అతిరుచ్చ ఫలములు. But you expect very delight, very tasteful fruits. ఆచిన కడు చేదు కాయలు తినలేక. You cannot partake that bad fruits. దోషము నా పైన దోషి వాదింతురు. And you blame me later. వేసుకున్నటువంటిది విషమిత్తులు. What you have sown are poisonous seeds. ఆశించేది తీయని ఫలములు. What you expect sweet fruits. చేదు ఫలములు భుజించలేక దోషము భగవంతుని పైన వేస్తున్నావు. As you cannot partake bitter fruits, you blame God. ఇది అజ్ఞానము. This is ignorance. ఇలాంటి మానవత్వం లోపల ఎంత పవిత్రమైన ఉండవలసినటువంటి స్థితి జీతి. In such a human life, what kind of sanctity do you expect? కనుక మొట్టమొదట మనము సద్గుణములను, సదాచారములను లోపల ప్రవేశింప చేసుకోవాలి. Therefore we should entertain good thoughts and good feelings. ఇలాంటి భావములు ఒక్క దైవ చింతన చేతనే లభ్యమవుతుంది. We can have such sacred thoughts by thinking of God. పవిత్రమైనటువంటి యొక్క
పరమాత్మ తత్వమునే మన హృదయమునందు ప్రతిష్ఠింప చేసుకోవాలి. We should install spirituality in our hearts. ఈ చేసుకునేటువంటి విషయం కాదు. It's not the one. ఒకరు అందించేటువంటి ప్రెజెంట్ కాదు. It cannot be gifted. ఒక కంపెనీ సప్లై చేసేటువంటి పదార్థం కాదు. It's not supplied by any company. తనయందే ఉంటున్నది. It lies in you. సర్వత పాణిపాదం తనయందే ప్రతిష్ఠై ఉంటుండాలి. It's installed in you. కానీ దానిని సరైన రీతిలో మనం వినియోగించుకోవటం లేదు. But you are not making proper use. ఈ తత్వమును గుర్తించినటువంటి వ్యక్తులకు ఎట్టి భేదమును లేక ఎంత దూరమును కూడా విచారించక అనేక విధమైనటువంటి యొక్క ఆనందమును గృహలో కోరి పరిస్థితులకు ప్రభావములకు గురికాక వెంటాడుతూ ఉంటారు. Those such feelings will not observe any kind of distances. They will be blissful all the time, not disturbed by circumstances. సమీపమున ప్రయోజనం లేదు. It's not enough if you're here. దాని యొక్క మాధుర్యమును గుర్తించడానికి ప్రయత్నించాలి. You should make an effort to enjoy the sweetness. కమలం పైననే ఉంటుంటది కప్ప. The frog is present on the fruit. కానీ ఆ కమలమునందు ఉన్నటువంటి మకరందమును కప్ప కోలలేదు. But the frog cannot experience the nectar contained in the flower. దూరం నుంచి వచ్చి ఆ యొక్క తుమ్మెదలు ఆ మకరందాన్ని త్రాగిపోతుంటాయి. But honey bees come from far off places and enjoy the nectar in a flower. కనుకనే మానవత్వములో అట్టి పవిత్రమైనటువంటి ఒక దివ్యత్వము ఉన్నదనేటువంటి సత్యాన్ని గుర్తించడానికి ప్రయత్నించాలి. Therefore we should make an attempt to understand the sacredness is present in human life. జీవితం గడిచిపోతుండాలి. ప్రచండ మారుతం వలె కాలం అతి వేగంగా గడిచిపోతుండాలి. The time is passing by like a whirlwind. ఆయు ప్రమాణం అనేటువంటిది మంచుగడ్డ వలె క్షణ క్షణమును కూడాను కరిగిపోతుండాలి. Life span is melting like an ice. కానీ మానవుడు కర్తవ్యాన్ని గుర్తించక మునిపే కన్ను మూస్తున్నాడు. But man is bringing his life to a close without recognizing. ఈ మానవుని యొక్క ప్రధాన కర్తవ్యము. What is the main responsibility of man? Duty of man. No. కనుకనే వాట్ ఇస్ ది పర్పస్ ఆఫ్ లైఫ్. వాట్ ఇస్ ది పర్పస్ ఆఫ్ లైఫ్. ఈ యొక్క మన జీవితం యొక్క పర్పస్ ను గుర్తించుకోవడానికి తగిన ప్రయత్నం చేయటం లేదు. వి ఆర్ నాట్ మేకింగ్ ఎఫర్ట్ టు రియలైజ్ ది పర్పస్ ఆఫ్ లైఫ్. నాకు ధనం కావాలి. ఐ వాంట్ మనీ. నాకు ఉద్యోగం కావాలి. ఐ వాంట్ జాబ్. నాకు సుఖం కావాలి. ఐ వాంట్ హ్యాపీనెస్. ఆనందం కావాలి. ఐ వాంట్. ఎక్కడ నుంచి వస్తుంది? వేర్ ఫ్రమ్ యు గెట్ దెం. దైవానుగ్రహం అనేటువంటి దానికి దూరమైపోయి ఈ విధమైనటువంటి పంచభౌతికమైనటువంటి శరీరమును పోషించుకునే నిమిత్తమై సర్వ సుఖమును కావాలని ఆశిస్తున్నాము. You are far off from God's grace, and to keep this body, sustain this body, is no comfort, is no happiness so long it is worldly and physical. దీని త్యాగరాజు కూడా చెప్పాడు. This said by Chagra. ఇది చాలా సుఖమా? ఈశ్వర సన్నిధి చాలా సుఖమా? Is it wealth that confers your happiness, not or the proximity? భగవత్ అనుగ్రహానికే పాత్రులైతే ఈ నిధి ఎంత మాత్రం మనకు? If you are recipient of God's grace, what do you care for money? కనుకనే మొట్టమొదట సన్నిధిని మనం కోరడానికి తగినటువంటి ప్రయత్నం చేయాలి. Therefore we should make an effort to earn this proximity to the divine. ఈ లౌకిక సుఖములు సుఖములు కాదు. The worldly happiness is no happiness. సుఖం అంటే ఏమిటి? What is happiness? ఎట్టి కష్టము లేక ఎట్టి నష్టము లేక వేళ వేళకు తిని 4-5 టీవీలు చూసుకొని లేక సినిమాలు చూసుకొని ఆనందంగా నిద్రపోవటం ఇది సుఖం అనుకుంటున్నారు. We think happiness means not to have any kind of difficulties or losses, but watching TV and watching cinemas and eat and drink. ఇది కాదు నిజమైన సుఖము. There is no true happiness. ఇది కేవలం సోమరత్వము. It's laziness. సుఖమనగా ఏమిటి? What is happiness? మన మానవత్వంలో ఉండినటువంటి యొక్క సర్వ శక్తులను కూడాను సద్వినియోగపరచడమే నిజమైన సుఖము. True happiness is making use of faculties of man. మనలో వచ్చేటువంటి యొక్క పవిత్రమైన భావములను తగినటువంటి ప్రాక్టికల్ అనే ఆచరణలో పెట్టడమే సుఖము. True happiness lies in translating into action all the sacred thoughts. మనలో వచ్చేటువంటి యొక్క సద్భావములను మనం ప్రాక్టికల్ లో పెట్టడం లేదు, ఆచరణలో పెట్టడం లేదు. We are not practicing those of the sacred thoughts, good thoughts. కనుకనే మనలో ఉండేటువంటి ఆనందము మనకు అనుభవించలేకపోతున్నాము. Therefore you are not able to experience bliss latent in us. ముఖ్యంగా మీరు గుర్తించవలసినటువంటిది మన హృదయము క్షీరసాగరము అనేటువంటి సత్యాన్ని మీరు విశ్వసించాలి. ఫస్ట్ హావ్ ఫుల్ ఫెయిత్ దట్ ది హ్యూమన్ హార్ట్ ఇస్ ది ఓషన్ ఆఫ్ మిల్క్. ఇలాంటి క్షీరసాగరంగా ఉండవలసినటువంటి హృదయమునందు దట్ హార్ట్ విచ్ ఇస్ ఓషన్ ఆఫ్ మిల్క్ దుర్గుణముల యొక్క కంపెనీ దురాచారముల యొక్క భావములు ఇందులో సంచరిస్తూ ఉంటున్నాయి. బికాజ్ ద బ్యాడ్ థాట్స్ అండ్ బ్యాడ్ ఫీలింగ్స్ బ్యాడ్ బిహేవియర్ మూవ్ అబౌట్ దేర్ అవి చేరటం చేతనే మానవత్వం అనేటువంటిది మరుగుపడిపోతుండాలి. బికాజ్ ఆఫ్ దేర్ కంపెనీ ది హ్యూమన్ క్వాలిటీస్ లాస్ట్. మానవత్వాన్ని మనం మరవకూడదు. వి షుడ్ నాట్ ఫర్గెట్ హ్యూమన్. మానవుడిగా పుట్టి
మానవుడంటే ఏమిటనేటువంటి సత్యాన్ని మనం తెలుసుకోలేకపోతున్నాము. Having been born a human being, but we have not understood the very name of human being. మానవత్వం అనగా human life means మనసు మాట క్రియయు అన్ని ఒక్కటిగానే అలిగి ఉంట. It only means the harmony of thought, word and deed. మనసునందు ఒకటి, thought is one, మాటలు వేరొకటి, the declaration different, క్రియలు ఒకటైన విలువదేమి? If the action is different, what's the value there? ఏమిటికి ఉంది విలువ? విలువనే లేదు. It has no value. మానవ ఆకారం మాత్రమే ఉన్నది కానీ ఆచరణలో శూన్యం. You have only human form but not in reality. ఎన్ని చదువులు చదివినప్పటికీ, in spite of all education, ఎంత మేధావి అయినప్పటికీ, you may be intelligent, మనం పొందవలసిన దాన్ని పొందాలి. We should get it what we are supposed to. ముఖ్యంగా ఈనాడు అన్ని విదేశాల నుంచి వచ్చినటువంటి వారు కనుకనే ప్రతి వ్యక్తిని కూడా నువ్వు గుర్తించవలసింది ఉంటుండాలి. Many people from foreign countries are here. You should recognize them. Let him be anyone. ఏ విద్యనైనా చదవచ్చును. You may have any form of education. ఏ విద్యనైనా నేర్చవచ్చును. You can learn any education. ఏ విధంగానైనా ప్రవర్తించవచ్చు. You can behave in any way. ఏ విధంగానైనా డ్రెస్ వేయవచ్చు. You can have any dress. దీనికి ఎవరు కాని, నాడు కాని, నేడు కాని, రేపు కాని ఎవరు కాదనలేరు, వద్దనలేరు. Then and now and future, no one can question you. కాని but మనం ఎక్కడ ఉన్నాం? Where are we? సమాజములో ఉంటున్నాము. We are in society. ఈ సమాజం అనేటువంటి దీంట్లో ఉండినప్పుడు నీవు ఇష్టప్రకారం పోవడానికి వీలు లేదు. So long you are in society, you cannot behave as you want. నీవు సమాజంలో ఉండినంత వరకు కూడాను నీ విద్య, నీ ప్రవర్తన, నీ యొక్క డ్రెస్సులు సమాజానికి అనుగుణంగా ఉంటుండాలి. So long you are in society, your education, your behavior and dress should be in accordance to the norms of society. నీవు సొసైటీని ఏమాత్రము లెక్క చేయకపోతే నా స్వతంత్రము, నేను అనుభవించవచ్చును, నాకు ఇష్టం ఉంటుండాలి అని అనుకునేటట్టుగా ఉంటే అడవిలో పోయి జీవించు. యు కెనాట్ నెగ్లెక్ట్ సొసైటీ. యు కెనాట్ సే దట్ ఐ యామ్ ఫ్రీ టు హావ్ ఎనీథింగ్. నో, బెటర్ యు లివ్ ఇన్ ద ఫారెస్ట్. ఈ సొసైటీలో జీవిస్తూ, లివింగ్ ఇన్ సొసైటీ, నా ఇష్ట ప్రకారం ప్రవర్తిస్తానంటే ఈ సొసైటీ ఏమాత్రం కూడా అంగీకరించదు. ఇఫ్ యు సే దట్ ఐ వుడ్ బిహేవ్ యాస్ ఐ లైక్, అంగీకరించకపోవడమే కాకుండా సొసైటీ నుంచి అతన్ని వేరు చేస్తుంది. ద సొసైటీ విల్ డ్రైవ్ యు అవుట్. వేరు చేయడమే కాకుండా అతనికి శిక్షిస్తుంది. ద సొసైటీ విల్ పనిష్ యు. కనుకనే అట్టి శిక్షకు మనము మానవుడు గురి కాకూడదు. మ్యాన్ షుడ్ నెవర్ ఫేస్ సచ్ ఎ పనిష్మెంట్. నేను పుట్టినది ఈ సమాజములో, ఐ యామ్ బోర్న్ ఇన్ సొసైటీ, పెరిగినది సమాజములో, ఐ గ్రో హియర్, జీవించినది సమాజములో, మై లైఫ్ ఇస్ సమాజానికి అనుగుణంగా కూడా నేను ప్రవర్తించాలి, సమాజమునకు అనుగుణంగా నేను డ్రెస్ వేయాలి, సమాజమునకు అనుగుణమైనటువంటి విద్యను నేర్చాలి అనేటువంటి సత్యాన్ని గుర్తించడమే నిజమైన మానవత్వం. ద ట్రూ హ్యూమన్ క్వాలిటీ లైస్ ఇన్ హావింగ్ ఎడ్యుకేషన్ అండ్ పుట్టింగ్ ఆన్ ద డ్రెస్ అప్రోప్రియేట్ టు ద నార్మ్స్ ఆఫ్ సొసైటీ. ఇక్కడ సమాజం అంటే ఏమిటి? Then here what is society? ఒక 10 మంది, 20 మంది చేరింది ఒక సమాజం అనుకుంటున్నారు. You think this is a congregation of 10 or 20? It's a big mistake. ఇది కాదు సమాజము. That's not society. మీ ప్రక్కన రెండో వ్యక్తి ఉంటే కూడా అది కూడా సమాజమే. If there is second person by your side, it is society. ఈ సమాజమునకు నంబర్స్ కాదు ప్రధానము. It's not the number that's important. ఒకటికి తర్వాత రెండవది ఉంటుండాలి. There should be the second one by the side. మీ ప్రక్కన ఏదో రెండో వ్యక్తి ఉండినప్పుడే అది సొసైటీ, అదే సమాజం. When there is second person, that is society. ఆ ప్రక్కన రెండో వ్యక్తి ఉండినంత వరకు కూడాను నీ యొక్క స్వేచ్ఛను పూర్తి వినియోగించుకోవడానికి వీలు లేదు. So long there is second person, you cannot be absolutely free. అదుపులో పెట్టుకోవాలి. You should put it under check. ఒక చిన్న ఉదాహరణము. A small example. నీ ఒక చేతిలో కర్ర పట్టుకున్నావు. Here you hold a stick. ఇది మంచి రాజమార్గం అనుకుంటున్నావు. You think it's a royal. ఈ మెయిన్ రోడ్ లోపల పోయి ఈ కర్రను నీ చెట్టు తిప్పుతూ ఉన్నావు. Along the main road you are moving the stick. కర్ర నాది. It belongs to me. ఇది నేను. I move. ఇది పబ్లిక్ రోడ్డు. It's a public road. ఎవరైనా నాకు అడ్డు చెప్పటము అని భావించరాదు. You should not feel that none can object you. కర్ర బట్టి నీవు ఈ యొక్క మెయిన్ రోడ్డులో సంచరించటము నీకెంత స్వతంత్రమో, అదే మెయిన్ రోడ్ లోపల నీ ఎదురుగా వచ్చేటువంటి వ్యక్తులను కూడాను తమను తాము రక్షించుకోవడానికి కూడాను వారికి అంత స్వతంత్రం ఉంటుండాలి. జస్ట్ యాజ్ యు ఆర్ ఫ్రీ టు హావ్ ది హోల్ టు హావ్ దిస్ హ్యాండ్ స్టిక్ అండ్ మూవ్ అబౌట్, ద మ్యాన్ ఇన్ ఫ్రంట్ హస్ గాట్ ఈక్వల్ ఫ్రీడమ్ టు ప్రొటెక్ట్ హింసెల్ఫ్. నీ స్వతంత్రము, రెండో వ్యక్తి స్వతంత్రానికి భంగం కలుక్కోకుండా నీవు ప్రవర్తించాలి. యువర్ ఫ్రీడమ్ షుడ్ నాట్ కమ్ ఇన్ ద వే ఆఫ్ ద ఫ్రీడమ్ ఆఫ్ ది సెకండ్ పర్సన్. దీనినే డ్యూటీ అన్నారు. This is called duty. స్వతంత్రమునకు డ్యూటీకి నీ లింక్ చేయకూడదు. You should not link up freedom and duty. వేరు, డ్యూటీ వేరు. Freedom and duty are డ్యూటీ అనగా ఏంటి? రెండో వ్యక్తి ఉండినటువంటి సమయం నుండి ఈ డ్యూటీ అనే పదం ప్రారంభమవుతుంది. The word duty is applicable when there is second person. రెండో వ్యక్తి లేకపోతే డ్యూటీ అనే పదమే అక్కడ పుట్టడానికి వీలు లేదు. When there is no second person, the word is not applicable. కనుకనే do your duty. So do your duty. అనగా ఏంటి? స్వతంత్రంలో ఉండాలని వీలు కాదు. నీ ఒక సమాజంలో ఉంటున్నావు,
సమాజమునకు అనుగుణంగా నీవు ప్రవర్తించు అని చెప్పటమే డ్యూటీ. ఇట్ ఓన్లీ మీన్స్ యు ఆర్ నాట్ అబ్సల్యూట్లీ ఫ్రీ, యు ఆర్ ఇన్ సొసైటీ, అబ్జర్వ్ యువర్ డ్యూటీ. కానీ ఈ డ్యూటీ అనేటువంటి పదమునకు అనేక రకములైనటువంటి అర్థములు కల్పించుకొని, but we interpret in different ways to this word duty. నానా అర్థములంతా పెంచి, we give all perverted meaning. కేవలం సత్యాన్ని విస్మరించి, we forget the truth. అనర్థాన్ని స్వీకరిస్తున్నాం, and we accept the wrong interpretation. డ్యూటీ అనగా ఏమిటి? What is duty? తెల్లవారు లేటము, టిఫిన్ తీయటము, 9 గంటలకు ఆఫీస్ పోవటము, ఆఫీస్ లో పని చేయటము, డబ్బులు తీసుకోవటము, ఇది డ్యూటీ అనుకుంటున్నారు. ఇది నిజమైన డ్యూటీనే కాదు. You think that you should get up early morning right time and have your breakfast, attend your office in time. ఈ జీవితం కోసం ఆడేటువంటి ఒక కేవలం ఇది ఆట. It is not duty, it is just your daily life routine. Kontamandi anukuntaru something pottakooti nimittamai nenu anni vidhara kodalu paadu padavalsi vachindi, that I have to struggle a lot for my living. పొట్టకూటి కోసమే పై నేను పనులు చేయవలసి వచ్చింది. I have to work for my living. నేను చాలా బీదవాణ్ణి, I am poor అని అనుకుంటారు. They feel so. ఇది చాలా పొరపాటు, it's a mistake. ఎవరైనా కూడాను పొట్టకూటి కోసమే పని చేస్తుండేది. Anyone, one has to struggle. పొట్టకూటి లేకపోతే పని అవసరం లేదు. In fact, you don't need to work if you ఒకరు కాదు, చక్రవర్తి మొదలుకొని చెన్నారుని వరకు కూడాను, బిచ్చగాని మొదలుకొని కోటేశ్వరుడు వరకు కూడాను, అందరు కూడా కూటిని కోసమే. Right from emperor to untouchable millionaire and a pauper, one has to struggle to for a living. కడుపు ఉండని కనుకనే దీనికి ఆకలి కూడా ఉంటుండాలి. Has got the stomach, you feel hungry. ఆకలి ఉండటం చేతనే అన్నాన్ని కూడా సృష్టించాడు భగవంతుడు. You have to appease your hunger. ఈ అన్నమును సంపాదించుకునే నిమిత్తమే మనం కర్మలు ఆచరించాలి. To earn your food, you have to act, to work. ఈ విధంగానే అనేక రకములైనటువంటి ఒక పదములు అర్థం తెలియకుండా వినియోగిస్తున్నారు. We make use of words without understanding their meaning. మన స్వతంత్రం వేరు, డ్యూటీ వేరు. Therefore, freedom and duty are separate. స్వతంత్రమనగా ఏమిటి? What is freedom? Anaga na ishta prakaram sancharinchukotame, meaning moving as one would feel. Idi kaadu swatantramu, it's not freedom. Swatantramu, atma bhavame swatantramu. Swatantra, the atmic feeling, the feeling of the spirit. Atma evarini kudanu ee vidhanga baadhinchadu. The atma will never harm anybody. Evariki ee chedupunu cheyadu. It will never spoil anyone. Ee kidunu sambhavinchadu. Nothing will happen. Atma nirantaram kudanu sakshibhutiga undi sarvula yokka kshemani andistuntadi. Atma remains as a witness and wants the welfare of everybody. కనుక ఇది స్వతంత్రం అనేటువంటిది భగవత్ సంకల్పంతో కూడినటువంటిది. Therefore freedom is related to the divine. డ్యూటీ అనేటువంటిది సమాజంతో కూడినటువంటిది. Duty is linked with society. ఈ సమాజమునకును ఈ భగవత్ దీనికి ఏ విధంగా ఉంటుండాలి సంబంధము? What is the relationship between divinity and social relationship? భగవంతుడు బింబి. God is the object. ప్రకృతి ప్రతిబింబి. Nature is reflection. కనుకనే భగవంతుని యొక్క ప్రతిబింబమే ఈ యొక్క ప్రకృతి. Therefore nature is the reflection of God. కనుక ఈ ప్రకృతిని కూడాను భగవత్ స్వరూపంగానే మనం భావించాలి. Therefore we should take nature as the very reflection of God. ఈ ప్రకృతిలో ఏ విధమైనటువంటి దుర్గుణములను కూడాను మనం వినియోగించరాదు. We should not make any bad use of ఈ దురాచారములను కూడాను ఆచరించరాదు. We should not have anything ఆ విధమైనటువంటి సత్యాన్ని గుర్తించడమే డ్యూటీ. To recognize such a truth is duty. ఆఫీస్ పోటము, పనులు చేయటము, జీతాలు అందుకోవటము, ఈ కారులో తిరగటము, ఇది మాత్రం డ్యూటీ కాదు. Not merely attending the office, receiving the salary and moving the car, not merely alone the duty. నేను ప్రకృతిలో ఉండినటువంటి వ్యక్తిని, పరమాత్మని యొక్క ప్రతిబింబాన్ని, and the reflection of God. కనుక పరమాత్మని యొక్క ప్రతిబింబాన్ని తగినట్టుగా నేను నడుచుకోవాలి. Therefore being the reflection of God, I have to conduct myself. ఈ విధమైనటువంటి భావాన్ని ఏ వ్యక్తి సత్యాన్ని గుర్తించి వర్తిస్తాడో వాడే నిజమైన మనిషి. The one who recognizes such feelings and conducts himself is a true man. కేవలం భౌతికమైన దేహాన్ని ఆధారం తీసుకొని, relying on the physical body, ఈ దేహ సుఖ సంతోషముల నిమిత్తమై, for body happiness and comfort, సత్య మార్గమును విసర్జించి, we forget that path, సత్య మార్గములో ప్రవేశించి, we enter అన్యాయ అర్జితం చేసుకొని, we earn money in injustice, కష్టపడకి అన్ని రకములైనటువంటి ఒక దురవస్థలకు గురి అవుతున్నాం. Ultimately we are put to suffering. కనుక ప్రతి మానవుడు కూడాను ఆధ్యాత్మిక మార్గంలో ప్రవేశించినటువంటి వాడు ఆత్మతత్వం అనేటువంటి సత్యాన్ని గుర్తించాలి. Therefore the one along the spiritual path should understand the nature of atma. అనగా ఏంటి? ప్రకృతి అంతా కూడాను పరమాత్మని ప్రతిబింబమే. It only means the entire nature is reflection. ఈ విశ్వాసం మానవుని యందు ఉన్నప్పుడు చెడు పనేటువంటిదే వాడిలో రాదు, వాడు చూడడు. So long such a faith is in man, he will never entertain any bad action. అంతా కూడాను
ఆనందాన్ని చూస్తాడు. హి వాచెస్ ఓన్లీ బ్లెస్ అరౌండ్ అంత పవిత్రతని తాను అనుభవిస్తాడు. హి ఎక్స్‌పీరియన్సెస్ సేక్రెడ్నెస్. సర్వము సుఖంగా ఉండాలని ఆశిస్తాడు. హి వాంట్స్ ఎవరీబడీ టు బి హ్యాపీ. ఈ సత్య భావాన్ని ప్రతి వ్యక్తి కూడాను చక్కగా అర్థం చేసుకోవాలి. ఎవరీవన్ షుడ్ అండర్స్టాండ్ క్లియర్లీ దిస్. కానీ ఎంత చదువులు చదివినప్పటికీని, ఇన్ స్పైట్ ఆఫ్ ఎడ్యుకేషన్, ఎంతటి గొప్ప పదవుల్లో ఉండినప్పటికీని, ఇన్ స్పైట్ ఆఫ్ ఎక్స్‌పీరియన్స్, తాను తనవారు అనేటువంటి పరిమితంలోనే ఉంటున్నాడు. కానీ విశాలమైనటువంటి దానిని అభివృద్ధి చేయించుకోవటం లేదు. హి హస్ కన్ఫైన్డ్ హింసెల్ఫ్, కన్ఫైన్డ్ టు హింసెల్ఫ్. ఈ సమాజం ఉంటే కదా నీ గతి. యువర్ హ్యాపీనెస్ లైస్ సమాజమే లేనప్పుడు నీ ఎవరు? Without society, where are you? నిన్న ఎవరు లెక్క చేసేవారు లేరు. Nobody will care for you. సమాజంలో ఉండినప్పుడే, so long you're in society, ఇతని మినిస్టరు, ఇతని అధికారి, ఇతని కూరి, ఈ విధమైనటువంటి ఒక పదమును ఉపయోగపెడుతున్నాము. We make use of words. So one is one of position in a minister because you are in society. కనుకని ఈ సమాజాన్ని మొట్టమొదట గౌరవించాలి. Therefore respect society. ఈ సమాజ సేవను మనం చేయాలి. Serve the society. సమాజ సేవనే భగవంతుని సేవ. Service to society is service to God. కనుకని వచ్చినటువంటి ఈ విదేశీయులకు ఏ విధమైనటువంటి ఆర్థికంగా తక్కువ లేదు. The foreigners, there is no dearth of money. కావలసినంత ధనం ఉంటుంది. A lot of money. వీరంతా కూడాను కుబేర సంతతి వాళ్ళు. They belong to plenty and prosperity. కానీ ఎందుకోసం ఇక్కడికి వచ్చారు? Why do they come here? నిజంగా జబ్బే లేకపోతే ఎవడు ఆసుపత్రికి పోడు కదా. If one is not sick, no one would go to the hospital. జబ్బు ఉండినటువంటి వాడే ఆసుపత్రికి వెళ్తున్నాడు. The one who is sick goes to hospital. ఇక్కడ చేరినటువంటి వారందరూ పేషెంట్స్. All those assembled here are patients. అందరికి ఏదో ఒక రకమైనటువంటి ఒక రోగం ఉంటుంది. Everyone has got one complaint or other. ఏదో మానసిక అశాంతం, శారీరకమైనటువంటి అసుఖమో, ఇంకే విధమైనటువంటి ఒక పరిస్థితులు, అన్ని రకములుగా కూడాను ఈ జబ్బులు అనేక రకంగా ఉండినట్టుగా ఈ మానసిక సంబంధమైనటువంటి జబ్బులు అందరికీ ఉంటుంది. There are various sorts of ailments, physical, but this mental శాంతి, సుఖము, ఆనందము అనేటువంటి మెడిసిన్ కోసమే వస్తున్నారు. So they all come here to receive the medicine of peace and happiness. కనుక ఈ పీస్ అనేటువంటిది కూడాను ఎక్కడ నుంచి వచ్చింది? Where from you get the peace? అనగా బయట నుంచి వచ్చినటువంటిది కాదు. It's not from outside. అది తన యందే ఉంటున్నది. It is within you. తన రోగం ఎక్కడనో బయట నుంచి వచ్చినటువంటిది కాదు. It's not the one from outside. తన యందే ఉంటున్నది. It is in you. కారణం ఏమిటి ఈ రోగానికి? What is the reason for the disease? ఈ మూల కారణము. This is the only one. ఎందుకు దుర్గుణము లోపల చేరిపోవడం చేతనే ఈ యొక్క దేహం కూడా ఆరోగ్యం కూడా పాడైపోతుండాలి. బికాజ్ ఆఫ్ బ్యాడ్ క్వాలిటీస్ యు ఆర్ పుట్ టు సిక్నెస్. ప్రతి మానవుని యొక్క శారీరక, మానసిక, ఆధ్యాత్మిక బలమును కోల్పోవడానికి దుర్గుణములే మూల కారణం. ఎవరీవన్ లూజెస్ ది హెల్త్ ఆఫ్ ది ఫిజికల్ అండ్ మెంటల్ బాడీస్ బికాజ్ ఆఫ్ ది బ్యాడ్ క్వాలిటీస్. బ్యాడ్ థాట్స్ ఆర్ దురాలోచనే మూల కారణం. వికెట్ థింకింగ్. కనుకని నిరంతరము సదాలోచన, సచ్చింతన, సత్ప్రవర్తనలో మనం ప్రవేశించాలి. వి షుడ్ ఆల్వేస్ ఎంటర్టైన్ గుడ్ థాట్స్ అండ్ సేక్రెడ్ ఫీలింగ్స్. మన మనసు లోపల ఎలాంటి దుష్ట భావకులను ప్రవేశించడానికి ప్రయత్నించిన తక్షణమే దానిని వెనుక తరమాలి. The moment any bad thoughts enter into your mind, ఇది నిజంగా మానవుడు చేయవలసినటువంటి కర్తవ్యం. This is the main duty of man. కానీ అటు చేయటం లేదు. That's what we're doing. వచ్చినవంతా లోపల చేర్చుకుంటున్నాడు. We accept all that come on the way. ఇది చాలా చెడ్డ జీవితం. It's a bad life. మలమును భుజించే జీవితము. Is the one that ఫలమును భుజించేటువంటి వ్యక్తి. మలమును భుజించితే రోగములు రాదా? Naturally you'll fall sick. చెడ్డని విసర్జించాలి, మంచిని భుజించాలి. Give up bad and partake good. ఒక్క పప్పులో ఉంత ఉప్పు తక్కువైపోతే మనం భుజించడానికి ఇష్టపడము. When the salt is less in dal, you don't want to eat it. కొన్ని క్షణాల్లో అయిపోయేటువంటి అన్నం లోపల తన రుచి సరిగా లేకపోతే మనం సహించము. You don't relish it if the salt is less because 60 ఏళ్ళు 70 ఏళ్ళు 90 ఏళ్ళు జీవించేటువంటి మానవులు ఒక రుచి ఉండనక్కర్లేదా? Should there not be taste in this human life which will be long span 60, 70, 90 years? సరిగా మన జీవితానికి కూడా ఒక రుచి కావాలి. Therefore life also needs taste. What is this taste? Bhagavad chintane mana ruchi. Thinking of the Lord is the real taste. Mana ruchi. Good thoughts. Sadalochane mana ruchi. Good thinking. Satpravartane mana ruchi. Good behavior. Kaani hudayam nindukukudunu durbhavamulu duschintanalu duralochanalu nimpukoni manchi sadbhavamulu pettukovalante idi lopala cheravu. That only makes you happy, but keep filling your heart with bad feelings and wicked thoughts, you can only leni burralona emaina cherchavachu. That brain which is empty, you can stuff it with anything. Yemimo cheriyunna talaburradi khaliyaguna. That which is already filled, can it ever be talaburradi khaliga kayila sukutam nimpanaguna. Without being empty, can you fill it with spiritual knowledge? Mottamoti ee durgunani dooram chesinappude sadgunani nimpadaniki veelavutundi. Then give up the bad qualities, then you can fill it up with good quality. Kalaka yuvakulainatunti varu youth ఆధ్యాత్మిక మార్గములో
ఆనందాన్ని అనుభవించగోరేటువంటి వారు the spiritual seekers who wants ఈ సత్యాన్ని గుర్తించి తక్షణమే తన జీవితంలో తగినటువంటి మార్పులు కూర్పులు కలగాలి should understand this truth and modify their lives accordingly దుష్చింతలకు ఏ మాత్రం కూడా అవకాశం ఇవ్వకూడదు never give any scope for bad thoughts కానీ నీ ప్రవేశపెట్టినప్పుడు అది వస్తాయి కానీ లేకపోతే అది రావు but they do come but you should not entertain ఇక్కడ ఒక చిన్న ఉదాహరణ here is a small example భవనం కట్టుకున్నాము your construction building ఇంత విశాలమైనటువంటి భావనలు మరి ఎట్లా వస్తాయి రావడానికి వీలు లేదు అని మీరు సందేహించవచ్చు you may doubt how to cultivate broad feelings ఈ భవనం లోపల ఒకటి పడక గది ఉంటుందది in this beautiful mansion there is a bedroom ఒకటి స్నానపు గది ఉంటుందది bathroom ఒకటి వంట గది ఉంటుందది kitchen ఇంకోటి ఏదో స్టోర్ గది ఉంటుందది the store room ఈ విధంగా అనేక రకమైనటువంటి గదులంతా మనం కట్టుకున్నాము you have built so many rooms there అయితే ఈ గదులు వేరు వేరుగా మనం భావిస్తున్నాము you think that rooms are different వేరు వేరుగా మనం అనుభవిస్తున్నాము you experience accordingly కానీ దీనికి ఏది కారణము what is it that's responsible ఆ పడక గదికి ఈ స్టోర్ గదికి ఈ వంట గదికి ఈ విధమైనటువంటి తినే డైనింగ్ హాల్ కు అంత కారణం ఏంటి గోడలే మధ్యలో ఉన్న గోడలే దీనికి మూల కారణం యు హావ్ సెట్ అపార్ట్ ద బెడ్రూమ్ స్టోర్ రూమ్ అండ్ ద కిచెన్ అండ్ ద డైనింగ్ హాల్ బికాజ్ ద వాల్స్ రైజ్డ్ ఇన్ బిట్వీన్ ఈ వాల్స్ అంతా గోడలంతా కొట్టివేస్తే అంత ఒకే హాల్ అయిపోతుంది వెన్ వన్స్ యు రిమూవ్ ది ఆల్ దిస్ వాల్స్ ఇట్ బికమ్స్ సింగిల్ హాల్ అదే రీతిగానే ఇది నా వారు నా బిడ్డ నా భార్య నా అత్త నా మామ అని ఈ ఉపాధుల యొక్క దీనిని గోడలుగా కట్టుకోవడం చేతనే మనకు చిన్న చిన్న రూములుగా ఉండి అది వేరు ఇది వేరు ఇది వేరు ఈ గోడల్ని కొట్టివేసేయండి అంత విశాలమైపోతుంది because of the body feeling you have raised narrow walls like so and so is my wife so and so is my son like that samane tundi premane perigipothunnayi dinidinaniki you are only fostering narrow walls samane tundi aanandala manlo praptinchalekapothunnayi you are not having that infinite enni dinamulu japamu chesina dhyanam chesina bhajanalu chesina ee sankuchitamane tundi perugutundadi kaani vishalata peragatam ledu in spite of long chanting in the lord's name and also penance vishalam vishalam narrow mindedness you should expand your vision ఇది ఏ నిజమైన పిట్టి సాధన దిస్ ట్రూ పెనెన్స్ కనుక దేహాభిమానమును కొంతవరకు తగ్గించుకోండి యు షుడ్ రిడ్యూస్ దిస్ బాడీ అటాక్ దేహం ఆరోగ్యం చూసుకోవాల్సిందే యు షుడ్ థింక్ ఆఫ్ యువర్ హెల్త్ వేళవేళకు ఆహారం అందించవలసిందే యు షుడ్ హావ్ యువర్ ఫుడ్ కానీ ఇది ఏ సత్యమని మనం భావించరాదు బట్ యు షుడ్ నాట్ టేక్ ఇట్ యాస్ ది అల్టిమేట్ ట్రూత్ ఈ మూడు దినముల నుంచి లాస్ట్ 3 డేస్ విదేశీయులందరూ కూడాను ఇందులో ప్రవేశించి ది ఫారినర్స్ పార్టిసిపేట్ ప్రపంచంలో ఎక్కడ కూడాను ఏ నాడు కూడాను జరగనటువంటి ఒక ఆనందం ఇక్కడ జరిగింది Here you found that bliss which had not happened anywhere in the world. ఏ ప్రభుత్వం వారిని ఇన్వైట్ చేసినా వచ్చేటువంటి వారు కాదు. They will not respond because the invitation of the government. వచ్చినా ఈ విధమైనటువంటి ఆనందాన్ని వీడు కూడాను అనుభవించేటువంటి వారు కాదు. Having come they won't have enjoyed this type of a bliss. కంగిది బింబ ప్రతిబింబముల యొక్క సంబంధమే ఇస్ ద రిలేషన్షిప్ బిట్వీన్ ఆబ్జెక్ట్ అండ్ రిఫ్లెక్షన్ వారి ఎందుకును ఆ విధమైనటువంటి అభిమానము అభిరుచి ఉండటం చేతనే because they have got this attachment in the taste enta aapyananga vaari ikkadiki vacharu they have come with all their love enta bhakti sraddhalato vaari yokka jeevithanni anubhavistunnaru they have come here with all the devotion sincerity okkokkati vaari vaari rashtraniki stage ku taginattu reetiga aa gaanam chestu aa nrutyam chestunte vaarini vaare marchipothunnaru as each one started presenting their home state home country the dance and the music they forgot themselves in ecstasy nimittamai vacheetunte vaaru ee rakamga cheyaru those that come in expectation of anything in turn would not do that ప్రతిఫలాన్ని వచ్చేటువంటి వారంతా కూడాను ప్రతిఫలంగానే ఉంటుంటారు those that come expectation they are different ఇవన్నీ కూడాను కేవలం ఆర్ట్ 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 today we speak of art కానీ ఈ వచ్చేటువంటి వారంతా ఆర్ట్ తో రాలేదు హార్ట్ తో ఆర్ట్ ని తీసుకొచ్చారు those that have come here they have not come here merely with art they have come with heart కనుక వీరి ఆర్ట్ అంతా కూడాను హార్ట్ నుంచి వస్తుందది so their art originated out of heart కొంతమంది మరింత సరి శరీరమనే మరిచి ఆనందంగా లీనమైనటువంటి వారు ఉన్నారు some have forgotten their body consciousness they are in bliss ఎక్కడ ఉన్నావు మేము జర్మనీలో ఉన్నామా జపాన్ లో ఉన్నామా రష్యాలో ఉన్నామా చైనాలో ఉన్నామా ఆస్ట్రేలియాలో ఉన్నామా ఆఫ్రికాలో ఉన్నామా అనేటువంటి వారి ఊరు పేరు కూడా వారు చింతించడం లేదు they have lost their nativity they have forgotten their identity whether germany or japan ఇది ఏ నిజమైన సమాధి దిస్ ఇస్ ట్రూ స్టేట్ ఆఫ్ సమాధి సమాధి అనగా ఏమిటి వాట్ ఇస్ సమాధి ఏదో ఊడిపోయి పడిపోవటము ఇస్ జస్ట్ ఫాలింగ్ ఆన్ ద గ్రౌండ్ ఊడిపోయి పడిపోవటము ఆర్ ఫాలింగ్ ఇంకా ఏ విధంగానో చేయటము
not some other action. ఇవంత సమాజం కాదు. That is not సమాజం. అది ఏదో ఒక హిస్టీరియా కావచ్చును. It might be hysteria. ఒక ఇమాజినేషన్ కావచ్చును. Imagination. కేలేకపోతే ఫిట్స్ కావచ్చును. It may be fits. ఇది ఏది కాదు ఇది. Nothing whatsoever. ఇది ఆనందముతో మర్చిపోయినటువంటిది. It is blissful state. సమాధి ఈ సమాధి. సమాధి సమాధి. సమానంగా సుఖ దుఃఖమును మర్చిపోటము. Sama means forgetting the pleasure and the pain. ఈ యొక్క చీకటి వెలుగును మర్చిపోటము. Forgetting the light and darkness. దేహము మనసు యొక్క తత్వము మర్చిపోటము. Forgetting the body consciousness. క్షణములైనా కూడాను ఆనందములో లీనం కావటము. For a moment at least one should merge in that bliss. సమాధి. That is samadhi. ఇలాంటి సమచిత్తాన్ని వారు అనుభవించి ఇన్ని వేల మందికంత ఈ ఆనందాన్ని పంచారు. They experienced this equanimity and made everybody happy. వారికి వారు అనుభవించడమే కాక not only they experienced అందరికి ఈ ఆనందాన్ని పంచారు. They shared their happiness. ఇంతకంటే గొప్ప తపస్సు ఏం కావాలి? Can there be greater penance? ఇంతకంటే గొప్ప సాధన ఏం కావాలి? There can be better practice anywhere. తాము అనుభవించటము 10 మందికి అందించటము. He experiences and shares. ఉద్ధరే ఆత్మనాత్మానం. తాము ఉద్ధరింపబడి ఇతరులను కూడా ఉద్ధరించుతూ వచ్చారు. One should work for redemption and help others for redemption. వారు ప్రతి ఒక్క వారి దేశం యొక్క పద్ధతులను చక్కగా ఏ విధమైన ప్రాచీన సంస్కృతిని అనుసరించి వాళ్ళు అనుసరిస్తూ వచ్చారు. They have displayed the culture of their land. జపనీస్ మొన్న వాళ్ళ యొక్క కల్చర్ను ఎంత గురువు యొక్క దీంతో పల ఆ గురువు యొక్క పూజారి యొక్క భయం చేత చాలా మంది అనుకున్నారు ఆ పూజారికి చేతులు వణికిపోతున్నాయి అతను ముసలివాడు అని అనుకున్నారు. Japanese the other day they have displayed the practices there in the temple. Many felt that the priest's hands are shivering out of fear. No. కానీ భగవంతుని దగ్గర వచ్చినప్పుడు రాజు దగ్గర వచ్చినప్పుడు ఆ వినయ విధేయతను నిరూపించే నిమిత్తమై ఆ విధంగా చేస్తూ వచ్చాడు. It is the display of their humility in front of God and the king. అంత వినయాన్ని వారు పాటిస్తూ వచ్చారు. That humility they observed. దేశములో అన్నింటి దేశముల కంటే జపాన్ చాలా ముందుకు వచ్చినటువంటిది యంత్రమంత్ర తంత్రములందు. Japan is on the top today in the world. అలాంటి జపాన్ వారు ఎంత వినయ విజేతను అందిస్తూ వచ్చారు. Japanese they stood for all humility today. ఒక రష్యన్స్ అంతా. Then Russian. ఈ రష్యన్స్ అనేటువంటి దానికి రష్ వాళ్ళ లోపు ఉన్నటువంటి అంతా కూడా ఒక రష్యే. In Russians there is lot of Russian. ఆ రష్యన్స్ నుంచి వచ్చినటువంటి వారు ఎంత మైమర్చి పాట పాడుతూ తన శరీరాన్ని మర్చిపోయి ఆ యొక్క స్త్రీ చుట్టూ తిరుగుతూ ఆడుతూ పాడుతూ వచ్చేసింది. The Russians, particularly that lady, she has forgotten herself, went on singing, dancing all over. Enta hrudayam aavesham raavatam cheta aavedan kavalcham cheta anta aanandanni anubhavinchindi. Because of the earning and the feeling, she was in a blissful state of ecstasy. Tanake teliyadi em chestunnanu anetundi. తనకే తెలియదు ఏం చేస్తున్నానని. She does know what's happening. పాడుతుండాది ఎగురుతుండాది తిరుగుతుండాది. She was singing, dancing and moving about. కనుకనే ఎట్టి వారికి ఎట్టి పరిస్థితిలో ఏ స్థానంలో ఎలాంటి ప్రాప్తి లభిస్తుందో చెప్పడానికి వీలు కాదు. We do not know where, why and how, what kind of deservedness we get, no one can say. మొత్తం పైన వచ్చిన వారందరి కూడాను ఎంత మార్పు ఎంత పరివర్తన జరిగింది. All those that have come here experienced transformation. ఒక్కొక్కరు వచ్చారు లైఫ్ లో పాపం. They have come once in their lifetime. వారిలో కలిగినటువంటి మార్పు మన లోపల వేల కొద్ది సంవత్సరాల కొద్ది ఇక్కడ ఉండినప్పటికీ ఏమాత్రము మనలో మార్పు రాలేదు. The transformation in them is not noticed among us in spite of our long stay. You heard too many discourses. Enni rakamainatundi grandhalu chadivaru. You have gone through text. Kani ye marpu galigindi. But what change is there? Ye marpu ledu. Unna chote untundaru. No change, you remain where you are. Inka chakkaga vicharisthe velukkipothunnaru kani reverse kani front ku raavatam ledu. But on the other hand your movement is on the reverse gear. Kanukane bhaktulu aneetundi varu vinna vishayanni kontha kanna drushyanni కొంతవరకు అయినా ప్రాక్టికల్ లో పెట్టడానికి ప్రయత్నించాలి. సో ఏ ట్రూ డివోటీ హూ హస్ విట్నెస్డ్ హూ హస్ లిసన్డ్ టు మస్ట్ ప్రాక్టీస్ ఇన్ హిస్ లైఫ్. ఈ విదేశీయుల యొక్క జీవితం అనేటువంటిది ఎంతనో ఆదర్శంగా కనిపిస్తుండాలి. అండ్ దిస్ షోస్ ఎన్ ఐడియల్ ఇన్ లైఫ్. వారు తెలిసిందే అది తక్కువైనప్పటికీ దో దే నో లిటిల్ అనుభవించే ఆనందం అధికంగా అనుభవిస్తున్నారు. ది బ్లిస్ ది ఎక్స్‌పీరియన్స్ ఇస్ ఇన్ఫినిట్. అది గొప్ప. మనకు తెలిసిందే అది గొప్ప. But we know a lot. ఆచరించేది తక్కువ. But we act. ఎన్ని వేదములను చదువుతున్నాము, ఎన్ని శాస్త్రములు చదువుకున్నాము, ఎంత ఉండి ప్రయోజనం ఏమిటి? We read Vedas, we read sacred texts, what is the use? కించిత్తైనా మనం ఆచరణలో పెట్టడం లేదు. We don't. కానీ వారు తెలిసినది ఒక్కటే. But then only one. ఆ అమెరికన్ వచ్చాడు. The American came. బాబా ఇస్ మై గ్రేట్ ఫ్రెండ్ అన్నారు.
The American said, Baba is my great friend. అనగా ఏంటి అంత వారికి ఆప్యాయత ఆ ఫ్రెండ్షిప్ అనేటువంటిది లీనానికి ముందు వచ్చేటువంటిదే ఫ్రెండ్షిప్. They could have that kind of affection before that. ఎట్లా? How? శ్రవణం, the listening, కీర్తనం, singing, విష్ణు స్మరణం, chanting, పాద సేవనం, service, వందనం, salutation, దాస్యం, స్నేహం, friendship, ఆత్మనివేదన. Surrender. స్నేహం అనేటువంటిది ఎప్పుడు కలుగుతుంది? ఆత్మనివేదన ముందుగా వస్తుంది. అది this friendship comes prior to the surrender. కనుక మనం ఆ ఫ్రెండ్షిప్ స్థాయికి మనం పోవాలి. We should reach that state of friendship. ఆ ఫ్రెండ్షిప్ అనగా ఏమిటి? What is friendship? కొత్త ఫ్రెండ్షిప్ కాదు. It's not new friendship. పాత ఫ్రెండ్షిప్. It's old friendship. పాత ఫ్రెండ్షిప్ ఏ మీ ఇంటికి వస్తే ఏ రారా పోరా కూర్చోరా అంటుంటాం. If any of your old friend comes, you talk to him. మనం ఏ మాత్రం కించిత్ కూడా గౌరవించము. You don't respect him in any way. కానీ కొత్త ఫ్రెండ్ వస్తే రండి దయచేయండి కూర్చోండి కాఫీ ఈ విధంగా మాట్లాడతాం. If a new friend comes, he'll say, receive with all courtesies. ఈ గౌరవ మర్యాదలకు కొత్త ఫ్రెండ్ కే ఇస్తారు కానీ పాత ఫ్రెండ్ కి ఇవ్వరు. The courtesies are extended to new friend but not to an old friend. పాత ఫ్రెండ్ ను స్వేచ్ఛగా అనుభవిస్తారు. Old friend enjoys freely. భగవంతుడు అందరికి పాత ఫ్రెండ్. So old friend. God is an old friend to all. ఇలాంటి సత్యాన్ని మనం గుర్తించుకున్నప్పుడే ఆ ఫ్రెండ్ తో మనం స్వేచ్ఛగా ఉండొచ్చు. When you recognize the truth, you can move freely with that friend. కనుక నీ దోషములను కూడా ఆ ఫ్రెండ్ తో చెప్పుకోవాలి. You can express your mistakes to that friend also. ఆ యొక్క దోషములను ఫ్రెండ్ కి అందించాలి. You have to pass on. ఆ ఫ్రెండ్ యొక్క ఆదేశాన్ని నీవు అందుకోవాలి. And you can also receive advice. నీ హృదయాన్ని పరిశుద్ధం గావించుకోవాలి. Then you can purify your heart. ఒక చిన్న ఉదాహరణము. A small example. ఒక 100 రూపాయల నోట్ నీ దగ్గర ఉంటుండాలి. Here you have 100 rupee note. దాంతో అంత ఆయిల్ అంతా తరిచి ఉంటుండాలి. And it's full of ఏమేమో రాసి పెట్టావు, లెక్కలు వేసుకున్నావు, you have written certain things there. కాని ఆ నోటు చూచేకి చాలా అసహ్యంగా ఉంటుండాలి. That currency note is dirty. ఎవరెవరి చేతుల్లో ఇది మారిందో, it must have passed. ఎక్కడెక్కడ ఏ మాలిన్యం చేసుకుందో, what dirt it collected. ఇంకా మధ్య మధ్య కొంచెం చినిగిపోయింది, it's torn at one end. కాని అది ఏ బ్యాంకు కి ఇచ్చినా గాని ఎవరు తీసుకోడు. But nobody would accept such a note. కూలివాడు కూడా ముట్టడు. Not even a labor. కాని రిజర్వ్ బ్యాంకు కొండా పోయి ఇవ్వండి. But submit there in the reserve bank. ఆ నోటు తాను తీసుకుని కొత్త నోటు నీకు ఇస్తాడు. They will accept this spoiled note and give you new note. నీ జీవితం అనేటువంటిది మాసిపోయిన పాసిపోయిన ఒక పెద్ద చిరిగిపోయిన నోటు. Your life is a rotten torn one note. దానిని ఎవరు కూడా ఇచ్చినా అంగీకరించరు. Nobody would accept it. కాని but రిజర్వ్ బ్యాంక్ మేనేజర్ చైర్మన్, but the reserve bank chairman, అదే గవర్నర్, అదే గాడ్. He is the governor, that's God. అతని దగ్గర నీ చెడుపంతా ఇచ్చేసి తాను దాన్ని తీసుకుని మంచి నీకు ఇస్తాడు. గివ్ ఆల్ దిస్ బ్యాడ్ నోట్స్, హీ విల్ గివ్ యు గుడ్ వన్. ఇంకెవరు దీన్ని మార్చలేరు. నో వన్ కెన్ చేంజ్ ఇట్. అక్కడ మాత్రమే ఇది మారగలదు. దేర్ ఓన్లీ దే. కనుక నీ మనలో దుర్గుణాలను భగవంతునికి ఇచ్చేసేయండి. సో ఆఫర్ యువర్ బ్యాడ్ క్వాలిటీ నుంచి సద్గుణాలను తీసుకోండి. అండ్ రిసీవ్ గుడ్ క్వాలిటీస్ ఫ్రమ్ గాడ్. అంతేగాని నీ దుర్గుణాలు ఇంకోరికి ఇవ్వకూడదు. బట్ డోంట్ పాస్ ఆన్ బ్యాడ్ క్వాలిటీ. వాడు కూడా దుర్గుణుడు అయిపోయి చెడిపోతాడు. హీ ఆల్సో బికమ్స్ బ్యాడ్. కనుకనే నీవు ఇవ్వవలసింది భగవంతునికి ఏమిటి? So what is to be offered to God? ఏదో పత్రమో పుష్పమో ఫలం అనుకుంటాము. You think it's a leaf or a flower? ఫలాలు లేకపోలేదు. It's not that. భగవంతుడికి పుష్పాలు లేకపోలేదు. God has flowers. భగవంతుడు కోరేది ఏమీ లేదు. Nothing God wants. మీరు కూడాను భగవంతుని కాండి అని కోరుతుంటాడు. God wants that you should be బ్రహ్మవిత్ బ్రహ్మైవ మీరు కూడాను బ్రహ్మ స్వరూపులు కాండి అంటాడు. He wants that you should also have. కాని అతి విశాలమైన భావాన్ని మనం ఈనాడు విసర్జించి, but we have forgotten that broad feeling. మాసిపోయినా పాతబడినా మురికిగా ఉన్నటువంటి ఈ పాత బొచ్చునంతా ఇచ్చి భగవంతుడికి ఉచ్చమైన కోరికలు కోరుకుంటారు. బట్ వి ఆఫర్ దిస్ ఓల్డ్ రాటెన్ హెయిర్ అండ్ ఎక్స్పెక్ట్ వెరీ హై పొజిషన్. వెంకటేశ్వర స్వామికి ఏమి తక్కువ? What is that Venkateshwara? Nishani yeneetundi bhagavantuniki emi takkuva? God is the lord of the universe. He doesn't yedi kavasina than andinchagaladu. He can give anything. Athaki nee paata bochu enduku, nee peela bochu enduku? Then how does he need, why does he need your hair? కనుక భగవంతునికి ఇవ్వవలసింది ఏమిటి? వాట్ ఈస్ టు బి ఆఫర్డ్ టు గాడ్? ఈ తుచ్చమైన బొచ్చును కాదు. నాట్ దిస్ మీనింగ్ హియర్. అనగా దీనికి మరొక అర్థం కూడా ఉంటుండాలి. దేర్ ఇస్ అనదర్ మీనింగ్. ప్రతి ఒక్కరి తలపైన కూడాను నల్లని వెంట్రుకలు ఉంటుంటాయి. ఆన్ ద హెడ్ ఎవ్రీవన్ విల్ బి హావింగ్ బ్లాక్ హెయిర్. ఆ వెంట్రుకలు అనేటువంటిది ఎక్కడ ఉంటుండాలి? వేర్ ఆర్ దే? బాడీకి టాప్ లెవెల్ లో ఉంటుండాలి. ఇట్ ఇస్ ప్రెసెంట్ ఆన్ ద టాప్ లెవెల్ ఆఫ్ ద బాడీ. అది ఏ తమో గుణము? ప్రతి మానవుని కూడాను తమో గుణము తలపైన ఉంటుండాలి. దేర్ఫోర్ తమో గుణ అనిమల్ నేచర్ ఇస్ ఆన్ ద టాప్. కనుకనే తిరుపతికి పోయేటువంటి వారు నీ తమో గుణాన్ని భగవంతుడికి ఇచ్చేసేసి నీవు ఆ
సాత్వికమైనటువంటి గుణాలు తీసుకుని రా. దేర్ఫోర్ దోస్ దట్ విజిట్ తిరుపతి షుడ్ ఆఫర్ దిస్ బీస్టియల్ క్వాలిటీ. అంతే కానీ 2 రూపాయలకి బొచ్చునంత ఇచ్చేసేసి ఏదో నువ్వు తిరుపతి పోయొచ్చు అనుకుంటే ఇది కాదు గొప్పదండి. ఇస్ నథింగ్ నో గ్రేట్నెస్ బై ఆఫరింగ్ యువర్ హెయిర్ హెయిర్ కట్ ఫర్ 4 రూపీస్. ఇట్స్ ఆల్ మీన్ బిహేవియర్. ఈ సదాచారం యొక్క లక్షణాలు కాదు. ఇట్స్ నాట్ ఎ గుడ్ ప్రాక్టీస్. ఈ యొక్క అల్ప విషయాల్లో విశ్వాసాన్ని పెట్టుకొని నిజమైనటువంటి విశ్వాసాన్ని కోల్పోతున్నాము. బికాజ్ ఆఫ్ దిస్ లో లెవెల్ లో ఫీలింగ్ యు హావ్ భగవంతుడికి నీవు ఇచ్చేటువంటిది ఏది లేదు. There's nothing for you. అంత నీకు భగవంతుడు ఇచ్చినటువంటిది. Everything is God's. ఈ భావాన్ని మనం పెంచుకోవాలి. We should develop that idea. అంత భగవంతుని ప్రసాదమే. Everything is God's. చెడ్డది ఇచ్చినా ఇది భగవంతుండే. Even this man. మంచిది ఇచ్చినా ఇది భగవంతుండే. Good also. నీకేదో చేదుమంది ఇచ్చాడు డాక్టర్. God has given you. అది కూడా నీ మంచి కోసమే. It's also for you. ఈ రోగ నివారణ కోసమే. Only for cure. ఆ విధంగా భావించుకొని దాన్ని త్రాగాలి కానీ ఏది నాకు చేదు అమ్మంది ఇచ్చాడే అని దాన్ని పారబోస్తే నీ రోగం తీరదు. You should take that medicine. It might be bitter because you should feel that. కష్టం ఇచ్చినా నష్టం ఇచ్చినా దుఃఖం ఇచ్చినా నిందలు ఇచ్చినా నిష్ఠూరం ఇచ్చినా కూడాను అవంతా నీ మంచి కోసమని. The difficulties, losses or blames is for your own good. నాకు ఏదో ఒక దోషం ఉంటుండాది. There's one mistake. నాకు ఏదో రోగం ఉంటుండాది. ఆ రోగ నివారణ నిమిత్తమే భగవంతుని ఈ విధంగా ప్రసాదిస్తున్నాడని ఆ సద్భావాన్ని మనం పెంచుకోవాలి. You should have a true feeling that there is a mistake in me, therefore this difficulty and suffering now. నీ సద్గుణాలు నీవు పోషించుకోగలవు. Then only you can foster the good quality. లేకపోతే నీ దుర్గుణములే పెరిగిపోతుంటాయి. Otherwise the bad qualities would go on increasing. ప్రేమ స్వరూపులారా, embodiments of love. ఏ క్షణమైనా కూడాను, any moment, ఎక్కడైనా కూడాను, anywhere, ఏ సాధన చేసినప్పటికీ, any spiritual practice, నా యొక్క హృదయము, my heart, క్షీర సాగరము, is the ocean of పాల కేంద్రము. It is the center of పాల కేంద్రము అనగా ఏంటి? సాత్వికం అనగా తెల్లగా ఉంటాది పాలు. The diary, the milk is white. ఈ తెల్లగా ఉండేటువంటి దానికి సాత్వికానికి గుర్తు. This white color stands for purity. సాత్విక నా హృదయము భగవంతుని యొక్క మందిరము. My heart is the temple of God. నా హృదయము క్షీరసాగరము. It is the one ocean of milk. అందులోనే ఉంటున్నాడు విష్ణుమూర్తి. Lord Vishnu is there. కనుక విష్ణు అనగా సర్వవ్యాపకుడు. విష్ణు ఇస్ ఆల్ ఫర్ వేస్. ఈ సత్యాన్ని మీరు నిజంగా విశ్వసించి నిత్య జీవితంలో దాన్ని సరైనటువంటి ఆచరణలో పెడితే ఇంతకంటే మరొక సాధన లేదు, ఇంతకంటే తపస్సు లేదు, ఇంతకంటే గొప్పతనం లేదు. ఇఫ్ యు హావ్ ఫుల్ ఫెయిత్ ఇన్ సచ్ ఎన్ ఐడియా, దేర్ కెనాట్ బి గ్రేటర్ పెనెన్స్, దేర్ కెనాట్ బి బెటర్ స్పిరిచువల్ ప్రాక్టీస్ దెన్ దిస్. కనుక సో ఈ 3 దినముల నుంచి కూడాను, since the past 3 days, దేశం నుంచి వచ్చినటువంటి వారు, the foreigners, వారి హృదయాలను క్షీరసాగరంగా చేసుకుంటున్నారు. Their hearts now are the ocean, పాల సముద్రంగా మార్చుకుంటున్నారు. That's ocean of milk. భగవంతుని అందులో పవడించమని ఆశిస్తున్నారు. They want God to recline there. కనుక మీరు ముందు పుట్టినటువంటి చెవుల కంటే వెనక ముట్టిన కొమ్ములు వాడన్నట్టు ఈ పాతవారి కంటే ఈ రోతవారి కంటే నిన్న మొన్న వచ్చినటువంటి వారే ఎంతో ఉన్నత స్థితి పోతున్నారు. Therefore the hands that came later to the earth are more sharp. Likewise more than those devotees who have been here for the long. సరైనటువంటి ఒక మార్గానికి మీరు రావడానికి తగిన కృషి చేయాలి. You should make an effort to proceed along the right path. ఇంతే కాదు, నాట్ ఓన్లీ దిస్, మీరు ఇంకా తెలుసుకోవటం లేదు. స్టిల్ యు డోంట్ నో. సాయిబాబా 5 అడుగుల 3 ఇంచులు ఉంటున్నాడు ఇంతే అనుకుంటున్నారు మీరు. యు థింక్ దట్ సాయిబాబా ఇస్ 5 feet 3 inches ఇన్ హైట్. ఇంతే కాదు, ప్రపంచమంతా వ్యాపించిపోతుంది. ఇట్ విల్ స్ప్రెడ్ ఆల్ ఓవర్ ద వరల్డ్. ఇంకా కొన్ని దినముల్లో మీరు చూడండి, యు విల్ సీ విదిన్ ఫ్యూ డేస్, యావత్ ప్రపంచమంతా ఇక్కడ వాలుతుంది. ద హోల్ వరల్డ్ విల్ కమ్ హియర్. కనుకనే సో మీరు బాగా తెలుసుకొని ఈనాటి నుంచి నేను కూడా కొంచెం తగినటువంటి ప్రయత్నం చేసి, అట్లీస్ట్ ఫ్రమ్ నౌ ఆన్ మేక్ ఎవరీ చిక్కిన దానిని మీరు దూరం చేసుకొనక, నెవర్ లూజ్ దట్ పట్టించుకోవడానికి తగిన కృషి చేయండి. యు షుడ్ మేక్ ఎన్ ఎఫర్ట్ టు ప్రిజర్వ్ ఇట్. ఎప్పుడు కూడా నువ్వు సమీపంలో ఉండటం చేతనే దీన్ని కొంతవరకు అలక్ష్యం చేస్తుంటాం మనం. బికాజ్ యు ఆర్ సో నియర్ సమ్ టైమ్స్ యు నెగ్లెక్ట్. అందువల్లనే యశోద కూడా చెప్పింది. సో యశోద ఆల్సో కృష్ణ పెట్టినది తినవు. You don't partake what is given. ఏ పెట్టినది తినవు. You don't eat what I give. గొల్లల పుట్టలకు పోయి. You go on visiting the neighbor. ఎన్న పట్టెళ్ళుగా. You just get this for. పుట్టినది తినవు. You don't eat what is at home. పుట్టెను రట్టెల్ల కృష్ణ. You have put me into so many problems. ఈ మన ఇంటిలో వెనలేదా? Is there not butter in my house? Don't you? Why don't you like it? ఎందుకు పరి ఇంటికి నీవు పోతున్నావు? Why do you visit neighbors? ఎంతో శుభ్రంగా చేతులు కడుక్కొని కుండలు కడిగేసి ఎంతో పరిశుద్ధంగా నేను ఆ వెన్నం తీస్తే ఇది నీకు ఇష్టం లేదు. I wash my pots, I wash my hands and give you the butter. You don't like it. ఆ చేతులు ఎంత గలీజుగా ఉంటాయి, ఆ పేడనంతా ఎత్తి ముగ్గునంతా ఎత్తి అనేక రకంగా గలీజుగా ఉంటుంటాయి. The hands of the neighbor must be dirty because of the dirt. నీకు అంత రుచినా? Then why do you like it? Relish it.
అంతే కాదు నాట్ ఓన్లీ దట్ మోరంత వన్న వాసన ద స్మెల్ ఆఫ్ బటర్ అరౌండ్ యువర్ మౌత్ మోరంత యువాగడంబు ద హోల్ ప్రాబ్లమ్ ఆఫ్ ఒక పేరద్దు గోరంత లేవు బాల యువర్ టైనీ టాట్ ఏమిటి నువ్వు ఇంత చిన్న పిల్లవాడిగా ఉంటున్నావు ఊరంతా కూడాను ఒకే అల్లరి చేస్తున్నావు యువర్ ఎ టైనీ టాట్ బట్ యువర్ డూయింగ్ లాట్ ఆఫ్ మిస్చీఫ్ ఆల్ ది వే నిన్ను కట్టి వేస్తాను దేర్ఫోర్ ఐ విల్ టై యు ఈ కంప్లైంట్ కి నేను ఇంకా ఒచ్చుకోలేను ఐ కెనాట్ బేర్ ఎనీ లాంగర్ అని చెప్పు ఆ యశోద పట్టడానికి ప్రయత్నం చేసింది దెన్ యశోద మేడ్ ఎవరీ అటెంప్ట్ టు క్యాచ్ కానీ ఈమె తాడుకు చిక్కేటువంటి వాడా భగవంతుడు బట్ గాడ్ కెనాట్ బి కాట్ కానీ ఒక్క తాడుకు మాత్రం చిక్కుతాడు బట్ హి కెన్ బి కాట్ బై వన్ ఏమో పాశానికి బంధుడు అవుతాడు కానీ ఈ లౌకికమైన భౌతికమైనటువంటి త్రాళ్లకు చిక్కేటువంటి వాడు గాడ్ కెన్ బి బౌండ్ బై ది రోప్ ఆఫ్ లవ్ బట్ నాట్ ది వరల్డ్లీ రోప్ కనుకని అప్పుడు ఆమె తెలుసుకుంది దెన్ షీ న్యూ గోపికలందరూ ప్రేమ పాశంతో కట్టివేశారు కృష్ణుణ్ణి గోపిక కాట్ హోల్డ్ ఆఫ్ కృష్ణ నాలో వాత్సల్యం ఉంటున్నది కానీ ప్రేమ లేదు ఐ డోంట్ హ్యావ్ లవ్ విత్ ఇన్ మీ నేను వాత్సల్యము తల్లి బిడ్డ అనేటువంటి భావం ఉంటుంది ఇట్స్ ఓన్లీ ఇంటిమేట్ అఫెక్షన్ ది రిలేషన్షిప్ పోవాలి That should go now. నేను తాను తానే నేను అనేటువంటి భావం రావాలి. There should be feeling that I am you and you are me. అప్పుడే ఈ దివ్యత్వాన్ని చక్కగా అర్థం చేసుకోవడానికి వీలవుతుంది. Then it's possible to understand the divinity. కనుక ఈ యొక్క పవిత్రమైనటువంటి పరిస్థితి యందు the present sacred situation అనేక దేశీయులంతా ఈ ప్రదేశమును వచ్చి many foreigners are here. వారి వారి సంస్కృతిని సంస్కారమును వారి ఆచారములను చక్కగా ప్రదర్శించి They have displayed the tradition and the culture of their land. ఎక్కడికి వెళ్ళినప్పటికీ మీ కల్చర్ ని మీరు వదలకూడదు. You may go anywhere, never give up your culture. మీ యొక్క సంస్కృతిని మీరు మానకూడదు. You should not change your culture. అనేటువంటిది పాశ్చాత్య దేశంలో వచ్చి ఈ దేశంలో చాటవలసి వచ్చింది. This has to be publicized by the Westerners here. ప్రతి దేశం నుంచి వచ్చినటువంటి వారు కూడాను వారి సంస్కృతిని వారి సాంప్రదాయాన్ని చక్కగా ప్రకటిస్తూ వచ్చారు Everyone followed displayed their own culture కానీ మనవారు But our people దేశానికి పోతే మన ప్రాచీన సాంప్రదాయాన్ని మర్చిపోతారు But our people when they go abroad they forget our culture ప్రాచీన సాంప్రదాయాన్ని మర్చిపోయినా సరే పర్వాలేదు It doesn't matter if they do that అసలు మన దేశం యొక్క భాషనే మర్చిపోతారు They forget our mother tongue ఏమిటి ఇదంతా ఇంతకాలం పెరిగి ఇంత దేశంలో ఉంటుండి ఇంత అభివృద్ధి పొంది ఒక్క 10 దినాల్లో ఒక నెల లోపల అమెరికాకు పోయిందంటే అమెరికా భాష వస్తుంది వీళ్ళకు Having been born here, the moment they go there, stay there for a month in America, they start speaking like this. మన భారతదేశం నుంచి వచ్చినటువంటి పిల్లలు వెనక్కి వచ్చిన తర్వాత ఏమైనా ఏం చదువుతున్నావు అని నేను ప్రశ్నిస్తే Many children as they return back and come to this country when I don't know that you are studying naaku telugu teliyadu untadu they say I don't know telugu inka emiti meeku telisinaatundidi then what is it that you know pindakudu emiti telisindi veeduku what is it that you alli bhashane marchipoyinaatundi vaadu inka tallini marchada the one who has forgotten the mother tongue will be forgetting the very mother ఈ నాడు భాషను మర్చాడు రేపు తల్లిని మరుస్తాడు టుడే హస్ ఫర్గాటన్ ది మదర్ అందువల్ల రాముడు చెప్పాడు జననీ జన్మభూమిశ్చ స్వర్గాధిపతి గరియసి దో యువర్ దేర్ఫోర్ యువర్ మదర్ ల్యాండ్ ఇస్ ది వెరీ హెవెన్ కనుకనే నీ ఎక్కడికి పోయినప్పటికీ నీ ప్రాచీన సాంప్రదాయాన్ని నీవు మార్చుకో